최근 도로를 가득 채운 러브버그, 왜 갑자기 이렇게 많이 나타났을까요? 러브버그는 보통 봄과 가을에 나타나는 곤충인데요. 특히 더워진 날씨나 비가 많이 내린 후 자주 출몰하죠. 이 버그는 사실 짝짓기 시즌에 집중적으로 나타납니다. 이름에서 알 수 있듯이 두 마리가 한 쌍이 되어 끈적이게 붙어 다니는 모습이 특징이에요. 그럼 왜 갑자기 이렇게 많아졌을까요? 사실 온도와 습도가 러브버그의 번식에 딱 맞는 조건을 만들어준 거예요. 또 최근 몇 년간의 기후 변화도 영향을 주었는데요. 이 덥고 습한 환경이 러브버그에게는 완벽한 서식지로 변한 거죠. 하지만 걱정하지 마세요. 러브버그는 사람에게 해롭지 않고 사실 자연의 중요한 일부분이랍니다. 결국 러브버그의 출몰은 기후와 자연 환경의 변화 덕분에 더욱 활발해진 거라고 할 수 있겠네요. 그럼 다음에 도로에서 만나면 조금은 더 이해해주세요. 오늘도 재미있는 사실 알려드렸습니다.